শশা করা পৃথিবীর কোনো কথা নেই। কৃষ্ণই যেহান মাতেছে, ও ছন্দগ, ও ভাষাহান, ও সৌগ, অর্থগ, তি বিকৃতভাবে ব্যাখ্যা করানির অধিকার নেই। কিয়া বুললে? গীতা সুগীতা কর্তব্যা কিমন্যৈঃ শাস্ত্রবিস্তারৈঃ, যা স্বয়ং পদ্মনাভস্য মুখনিঃসৃতা। গীতা বুলি গ্রন্থ এহান, সুগীতাহান, এহান আরাক আকখুরো গীতা হুদ্দা না, তা সুগীতা, এহান শুদ্ধ করেছি জিনিসহান। কর্তব্যা, ঔহানরে পূজা করানি, হমা দেনার কর্তব্য আছে। কিমন্যৈঃ শাস্ত্রবিস্তারৈঃ, ঔহানরে বিস্তার করানির অধিকার তোরাং নেই। যেসাদে বরণালর পানি যেতা আছে, এ পানি এতা পবিত্রতা। এ পানি এতা যে পাত্রগত যেসাদে পড়তই উসাদে রঙহান ধরতই। উসাদে গীতার বাণী এহান, যেগই যেসাদে হুনে, উগরাং উসাদে পেই পৌতই। বরণালর পানিহানর কোনো দোষ নেই, পাত্রগর দোষহান। বরণালর পানি গঙ্গাত পড়লে গঙ্গা জল, নদী আহানাত পড়লে নদীর জল, কোহাগত পড়লে কোহার জল। উসাদে তি নদীহান যদি অর, নদীহানর দেখি গীতাহান তোরাং কাম করতই। গঙ্গাহান অইলে গঙ্গাহানর দেখি কাম করতই। এহান পদ্মনাভ ভগবান শ্রীকৃষ্ণর মুখনিঃসৃত বাণীহান। তে বামুন গিরকেগই নিজর ভাবহানলো, নিজর অর্থহানলো গীতাহানাত দদামি শব্দগ লাগা দিল, বহামি শব্দগ কাপে দিল। ভগবান শ্রীকৃষ্ণ শব্দ আগরকা বুলিয়া অবতার অইল। ঔহানলো নাম অপরাধ, নাম কীর্তনের অপরাধ, নিয়ামপারা ডাঙর অপরাধহান গিরি। পৃথিবীর মধ্যে যত অপরাধ আছে তার মাঝে শ্রেষ্ঠ অপরাধহান অইলতাই নাম অপরাধ। ডাকুলাগই যদি ডাকঘরত কোনো অপরাধ হাপার পাকরে, ইশালপাগই যদি অপরাধ করিয়া যদি এলাদের হারপা হারপা, লেরিকুলাগই যদি হারপা হারপা, কোনো ব্যাখ্যাহানরে বিকৃত করে, ও অপরাধ ঔহান পৃথিবীর শ্রেষ্ঠ অপরাধ। ঔহানলো নাম অপরাধ, এহান অইলতাই জীবতের শ্রেষ্ঠ অপরাধ। অর্জুন মিশ্র বামুনেগ নাম অপরাধ করল কুংহান, প্রভুর বাক্যহানরে কাপে দিয়া, বহামিহানরে দদামি অহং করে দিল। যে কারণে গিরিগিথানি গীতা পাঠ এহান আমি যেহান করিয়ার বা ভক্তই যেহান শ্রবণ করতারা, এহান আমি দোষ আহান করলে ভগবান শ্রীগোবিন্দর দেহগত গিয়া, গারিগত গিয়া চুট আহান পড়ের গারি। অতএব আমারে অনেকগই মাততারা, খানিক আগেও আমার নির্মল দাইও আলোচনাহান করল যে অধ্যায়হান করে পাকরান, এহানাত দোষ আহান আছে। অধ্যায় করে পাকরানির দোষ আহান আছে। কিহান বুললে, আমার মালঠেপ এতা অধ্যায় পাকরানির মালঠেপ না। এহান খানিক হারপেয়া থইবা। বিষ্ণুপ্রিয়া মণিপুরী কোনো মালঠেপে গীতার অধ্যায় পাকরানি গম নেই। অধ্যায় পাকরানি নিয়ম নীতি তা আমার মালঠেপে নৌ মানি। গীতাহান পাঠর মানু আটতারা, য়ারি দিতারা, এগরে লেইচন্দন দে বুলতারা, এ অবস্থাত গীতার অধ্যায় পাকরানি না করে। বরং মঙ্গলাচরণহান দেনা না করে। গীতার মূর্তিগ মি পাল করলে, মূর্তিগ কিসাদে হমা দেনা নিয়ম খানি আছে তা আমার গীতা মাহাত্ম্যে উল্লেখ করেছে। গীতার মূর্তিগ যদি পাকরিয়া হত্তমৌ সিদ্ধাহান দিয়া হত্তমে গীতা পাঠ করি বুলে কোনো উঠে না তারা। লড়ে না তারা, লেইচন্দন দে না তারা। এহান মি মাতুরি আর নাগই, গীতার নিয়মহান। গীতার শ্রোতাগ পৃথিবীতে আগ্গ আছিল, শ্রোতাগ ইলতাই জনক ঋষি। গীতাহান হুনেকুরাগ জনক ঋষি। গীতার ভারতবর্ষের ইতিহাসে হত্তুমকার গীতা হুনেছে ইলতাই জনক ঋষি। জনক ঋষিয়ে গীতা পাঠ হুনেছে, আরতাই হুনে নোয়ারেছে। উহানলো গীতা মাহাত্ম্যহানাত তার নাঙহান আহেতা। গীতার শ্রোতা হিসাবে জনকরার নাঙহান আছে। নারদর নাঙহান আছে। গীতার শ্রোতা কুংগ? গীতার শ্রোতা আমি এপেইত আছি এতা নাগই। গীতার শ্রোতা ইলতাই নারদ, ধ্রুব, তারপরে জনক ঋষি, রাধারানী, অষ্টসখী পেয়া গীতা পাঠে হুনানিত আহে না আহেছে। যদি মি মাতুরি আর নাগরানি আর থার মি মাতুরি কথাতা গীতাহানাত্ত মাতুরি। উহানলো অনেক জাগাত আমারে গীতা পাঠ বুলতারা, আমি গীতার অধ্যায় পাঠ না করুরি। আর মি হারপাসু মানু। গীতার শ্রোতা অইল 1 নম্বর রাধারানী। যত্র গীতা বিচারঞ্চ পঠনং পাঠনং মুদতে তত্র ভগবান শ্রীকৃষ্ণ রাধয়া সহ। নারদাদি ধ্রুব পার্ষদৈঃ সহায়ো জায়তে শীঘ্রং যত্র গীতা প্রবর্ততে। হারপেয়া এপাকা গীতার শ্রোতা কারে মাততারা। বক্তাগ কুংগ? শ্রীমদ্ভগবদ্গীতার ব্রহ্মগ্রন্থের বক্তা অইল সূতমুনি। সূতমুনি বক্তাগ, শ্রোতাগ ইলতাই নারদাদি ধ্রুব পার্ষদৈঃ সহায়ো জায়তে শীঘ্রং। এবং গীতাহানর কীর্তন মাপুগ কুংগ? স্বয়ং ভৃগুমুনি কীর্তন মাপুগ অইয়া বহে। সভাহান এহান নৈমিষারণ্য সভাহান। এসাদে মর্যাদা উহান আমি রক্ষা করে নাও পারিয়ার আমার মানু। উহানে এ জিনিস এহান সবসময় হুঁশিয়ার অইয়া থাইবা। গীতা পাঠ বিষ্ণুপ্রিয়া মণিপুরী সমাজে না অর। বৃন্দাবনে অর। কিয়া? বৃন্দাবনে কোনোদিন টু শব্দ না করতারা। বৃন্দাবনে গীতা পাঠ করানি ইয়া করের, কিয়া? বৃন্দাবনর পরিবেশ উহান আমি সমাজে যেদিন আনতাঙাই দিন উহান পাঠ করতাম। নানতাঙাই দিনে আনি আলোচনা করতাম, এতা পাঠ না করতাম। আলোচনা করানি ইয়া করের, কিন্তু পাঠ করানি না করের। আলোচনা করানি ইয়া করের উহান কুম্পেইত মাতে হেতা? শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থত প্রভুয়ে আমারে আলোচনা করানির অধিকার দেছে। কিন্তু পাঠ করানির অধিকার উহান নৈমিষারণ্যে ঋষে দেহিতা সাধোঃ গীতাম্ বচঃ স্থানং সংসারমলনাশনম্ শ্রদ্ধাহীনস্য তৎকার্যং হস্তে স্থানং যথৈব তৎ। এতা আমি মানুরে বিপদে মি নৌ বেলাইতো গীতা পাঠ করিয়া। এপেইত আহেসিতা সম্বৎসরি এহানরে উজ্জ্বল করে দেনার কা। এপেই গীতাহান পাঠ অইতে এপেই আটাউটি করতাই, লেইচন্দন দিতাই, বিভিন্ন ঝামেলা অইতো, ইয়াতে হাবি বিপদগামী অইতাই, কারণ শ্লোকহানাতে উতা বুলে। শ্রদ্ধাহীনস্য তৎকার্যং হস্তে স্থানং যথৈব তৎ। আহেসিতাতে গীতাহান হুনিক বুলিয়া, যিতেগাই আত্তিগ হিনাসে পানিত হিনিয়া গেলাঙ্গা হানতে, অশ্রদ্ধা করলাং হানতে আত্তি হিনাসে পানিত হিনিলাঙ্গ নাই। যার কারণে বিপদগামী অনার কি দরকার? পরিবারে অঘটন ঘটতই, বিভিন্ন কিছু ঘটতই, তা মি হারপাসু মানু আই পাঠ করেইতো। হ্যাঁ, নীরবে বইয়া সুস্থভাবে নাটক টাঙাই বুলিয়া কোনোদিন আহান কোনো আই যদি বার্তন করিয়া গড়াগড় ভিতরে বই পাঠ। বুলে মহাপ্রভু চৈতন্যদেব কৃষ্ণলীলার অন্তিম মাধুর্য রস লীলা উতা হাব্বির কা নাগাসে গিরিগিথানি হব্বাক চৈতন্য চরিতামৃত আহান পাকরবাং। আমারতা ইশালপাই মঞ্জুরির এলা দিতারা, মঞ্জুরির এলা মালঠেপে নারতারা। এহান সমাজে চালাসি আরো চলতারাতা। কারণ গম্ভীরা লীলা উহান মালঠেপে না করেছে মহাপ্রভু। গম্ভীরা লীলা রাধা প্রেম উহান, গম্ভীরা লীলা দ্বারঘাটিয়া করেছে। শ্রীবাস অঙ্গনে রাসলীলার মাধুর্য রস উতা দ্বারঘাটিয়া কারো বরাই না দিয়া করে ইতা। চৈতন্য চরিতামৃতহান এমরত্ন হমুর পাকরবাং, কিন্তু আমার সমাজে এহান খুলাসা করে দেছে। এহান খুলাসা করে দেছি, খুলাসা ভাবে করতারা, বিভিন্ন আগে তো চলিয়া আছে, আতে করতারা, কিন্তু হত্তুমে নিগূঢ় তত্ত্বহানাত গেলেগা, রাধা প্রেমর নিগূঢ় রসর অষ্টসখীর লীলা উহানাত দ্বারঘাটিয়া করতারা হান উহান। খোলা মালঠেপে না করতারা, খোলা মালঠেপে হরি সংকীর্তন অরতা। খোলা মালঠেপে মহাপ্রভু যেহান হরি সংকীর্তন করেছে, উহান খোলা মালঠেপে করেছে ইয়া। কিন্তু রাসলীলা উহান দ্বারঘাটিয়া করেছে। ওয়ালে একটা পাকুড়ি লাগা নাই। দ্বারঘাটিয়া কিতা করার এটা? মহাপ্রভু চৈতন্যদেবর শ্রীবাস অঙ্গনে হরি সংকীর্তন করলা উপেই হৌরিয়কে বস্তাগর ভিতরে হমিয়া চোর ধরানিকা আসিলিও নাগই। দ্বারঘাটিয়া কিতা করতারা চেং বুলিয়া। মোর জিলকর জীবনহান পানীয় করিলা গরে ও দ্বারঘাটিয়া কিহান করতারা। কারণ ও নাম উহানাত হাবিগ হমা নুয়ারেছি। ওয়ালে তাই একেবারে মঞ্জুরি ভজনর শ্রেষ্ঠ এলাহান। আমারতা ইশালপাগই মঞ্জুরি এলা দের। হাবিতা করের, হাবিতা কাত করে দের, মঞ্জুরিগো কি জিনিসহান। রাধারানীয়ে ডাইরেক্ট রাধারানীও রাসলীলা থমা নারেইরি। তেই মঞ্জুরিগল তেই হমিরিয়া। মঞ্জুরিগই রাধাগই আগ নাগই। সখীতাই মঞ্জুরিতাই আকতা নাগই। ভুবনেশ্বর সাধু ঠাকুরগই রাধারানীর সেবা দেসেগ নাগই। ভুবনেশ্বর সাধু ঠাকুরর ভৃঙ্গ মঞ্জুরিগই দেসেগাতা। চেকতাই সালপাগই যেবাকা মঞ্জুরিগ আনের উপেই বিশাখা সখীরাং নাও দিয়াদের। দিয়াদেরগাতা কারাং? লোকনাথ গোস্বামী স্বরূপ আমার মঞ্জুরিগ যেগ আছে উগো আনিয়া শ্রীরূপ মঞ্জুরিরাং দিল করি, শ্রীরূপ মঞ্জুরি চামর সেবা করে ললিতা সখী। এতাই তা একদম গোপন রহস্যর কথা। ওলা আজিকার গীতা পাঠ এহানা, যেহেতু ডাঙর পণ্ডিত আগর গীতা পাঠ ফাগি হানতে না। যেগই 80 বছর লালইয়া 90 বছরে হরিথানর দিনে যেদিন আস্তা 25হান শ্লোক মুখস্থ দিয়া যেবাকা ব্যাখ্যা করল দিন উহান মি পাসু। ও তা নাগই, ঈশ্বর তার দেহগর ভিতরে হমিয়া থাসে জনম এহান। প্রভুর আলাদা জনম আহান দেসে। মানু আগর ইমার গর্ভে থাইতে বয়স আকতা আহের, কৃষ্ণ নামে আর এক বয়স আকতা বাড়ের। ও বয়স তা বাড়িয়া জিংতা আছিল গো মৈরাং সাউবাসী। নাইলে 90 বছরকার কোঠাগত গীতাহানর মঙ্গলাচরণ ব্যাখ্যা করানি বুলিলে আন ফাগিয়ান না। নিঙলর নাং পাহুরতারা সময়হান। জিপুতর নাং পাহুরতারা সময়হান, বাকি আহাদিয়া না হাসু বুলানি সময়হান আর গীতার মঙ্গলাচরণ। কই কই গীতার মঙ্গলাচরণ মুখস্থ করেসিগ সমগ্র মণিপুরী সমাজ? 95 বৎসরে গিয়া মঙ্গলাচরণ ব্যাখ্যা করল। ও গিরক ও গীতা পাঠ। তো আজিকার এই গীতা পাঠ এহানা আমি গীতার অধ্যায় আহান ধরিক বুললে এবাকা শব্দাত্রয় বিভাগ যোগ 28হান অধ্যায় আছে। 28হান শ্লোক। শ্রীমদ্ভগবদ্গীতা দ্বাদশ অধ্যায়ে 20হান শ্লোক আছে। কিন্তু আমার শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ এবাকা যেহান সম্বৎসরিক পাঠ করতাঙাই এহান কুংহান? সম্বৎসরিক গীতা পাঠ আহান আছে গিরি গীতা। গীতা পাঠ বুললে ইতি যেপেইতেও গীতা পাঠ করে নারতেই। সম্বৎসরিক গীতা পাঠহান কুংহান? রাসলীলাহান করানির আগে গীতা পাঠ আহান মনাউরি বুলে উপেই রাসলীলাহান করানির আগেকার গীতা পাঠহান কুংহান? অন্নপ্রাশন আহানর গীতা পাঠ করানি মনেইলে অন্নপ্রাশনর গীতা পাঠহান কুংহান? এতা তার গীতাহানর ভিতরে তার পারেঙ আকতা আছে। কারণ গীতাহানর 700হান শ্লোক, 18হান অধ্যায়, 318, একেত্ত 6 নম্বর পেয়া এহান কি জাত গীতাহান? 7এত্ত 12 পেয়া যেহান অইতই উহান কি জাত গীতাহান? 13ত্ত 18 পেয়া অইতই গীতাহান কি জাত গীতাহান? গীতাহান তিনহান স্তরে ব্যাখ্যা আছে। তাইলে সম্বৎসরিক গীতা পাঠহান 1এত্ত 6র ভিতরে। 6ত্ত আমি লাল করতাঙাইতা দশম অধ্যায় নিয়া রাসলীলা থইতাঙাই আমার পিছে কারা। কিন্তু মোর পাঠহান অইতইতা 1এত্ত 6র ভিতরে। 1 নম্বরেত্ত 6 নম্বর অধ্যায় পেয়া এহানত্ত এবাকা পিতৃলোকর শিক্ষা দেসি দিনান পিতৃলোকর গীতা পাঠহান অইলতাই শ্রীমদ্ভগবদ্গীতার তৃতীয় অধ্যায়। উহান পিতৃলোকর গীতা পাঠ। গীতা পাঠ বুললে তে আমি ভক্তিযুক্তে আজিকার দিনে টটরানি মতা প্রয়োজন নেই। কিয়া পিতৃলোকে ভক্তিযুগ উহান তানুর সময় নেই। আজিকার গীতা পাঠহান অইতইতাই, এগদে পিতৃলোকহান চলের, এগদে সম্বৎসরিহান চলের, পিতৃলোক এবং সম্বৎসরির গীতা পাঠহান অইলতাই প্রথম অধ্যায় থেকে তৃতীয় অধ্যায়। কারণ তৃতীয় অধ্যায়র পরে যেহান চতুর্থ অধ্যায়ে কৃষ্ণরাং অর্জুনে দীক্ষা লইতই আগো, উহান পিতৃলোক লালইলহান। তৃতীয় অধ্যায় পেয়া পিতৃলোক। চতুর্থ অধ্যায়েতে শিষ্যোঽস্ম্যহং মাং ত্বাং প্রপন্নং বুলল তাইতে আরাক অধ্যায় আহান আরম্ভ অইল। উহান কুংহান? জ্ঞানযোগর য়ারি আরম্ভ অইল চতুর্থ অধ্যায়। এবাকা চলতইতাই বিষাদযোগ, সাংখ্যযোগ, কর্মযোগ। এ সাংখ্যযোগ, কর্মযোগ, বারো সাংখ্যযোগ, বিষাদযোগ, কর্মযোগ, এহান অইলতাই পিতৃলোকর য়ারি পরি বেদহান এপেই। বেদহান তিনহান শ্লোকে বেদহান আরম্ভ অইলতাই। এহান বেদহানর ভিতরে আমি আসিগ। আজিকার মৈরাং চাওয়া অজা গিরক যেগ দৌ অসেগ বেদহানাত্ত আজি শেষ তৈ দিনহান। তা বেদর দণ্ডগ আজি শেষ তৈগ। বৈষ্ণব গিরি গিথানি, মানু আগ দৌ অনার পরে চারিহান সংস্কারর শ্রেষ্ঠ সংস্কারহান অইলতাই, অন্তিম সংস্কারহান অইলতাই বাৎসরিক শ্রাদ্ধ সংস্কার। আজি তা বেদত নেই, রাজ্য বেদত, এবাকা পেয়া বেদত বাদিয়া থসি। অস্থি সংস্কার, দাহ সংস্কার করলাং দিন উহান ছয়গ চাইরাং সাক্ষী করিয়া দাহ করিয়া আইলাং নাগই। তাহলে ছয়গ চাইরাং সাক্ষী করিয়া দিলাং মাইতে কতে ব্রজে গেলগা বুলিয়া থাকবে নাই। না, কিয়াতে কিরাহান ধরিয়া আইবে। ছয়গ চাইয়ে কিরা ধরেসিলা থা। গিরিগিথানি, বাক্কা কঠিন য়ারি আছেগো। খুঁটি ছয়গ গারিয়ারে তারে কিতা বুলতারা? ছয় গোসাই। তাহলে ছয় গোসাইরাং যদি মিতাগরে কাত করেদে হত, তাইলে লকেইহানেতে পুতকেতে কিরা ধরলেতা? ছয় গোসাইরাং কাত করানির পরে রূপ সনাতন ভট্ট রঘুনাথ দাস উতা আমুগ লকেই থাক, না উতা ইয়াখালপা লকেই থাক, না রাজা লকেই থাক। গিরিগিথানি, চৈতন্য চরিতামৃতে লেখা এতা, রূপ গোস্বামীর লকেইহান কিহান, রঘুনাথ দাসর লকেইহান কিহান, লেখা নেই। তাইলে মরাগতে দাহ কলাই দিন আর ছয় গোসাইরাং দিলাইগা, তে ছয় গোসাইর পরে তা কিরা ধরে পুরাতে কুরাংকার কাম থাকে। না, আমি ছয় গোসাইরাং দেছি হাইহান। কিন্তু আজিকার মৈরাং চাউবাগো কার পুতক? বরদাস গোত্রীয় দ্রোণাচার্যর বংশগো। মৈরাং চাউবা যেবাকা আমুগ লকেইতা দুগো গোত্র আছে, আগো কাশ্যপ গোত্র, আগো ভরদ্বাজ গোত্র। তানুতা গোত্র দুগো, গিরিগিথানি। লকেইতা একখান, গোত্র দুগো। কাছাড়র আমুগ লকেইতা কাশ্যপ গোত্র, আমার প্রতাপ বড়র এতা, কাছাড়ও আগো দুগো ভরদ্বাজ আছে। অতএব আমার আজিকার যেগো মৃতা বৈষ্ণবগো ছয় গোসাইরাং দিল, খানি গুরুত্বপূর্ণ য়ারিহান গিরিগিথানি খানি হবা করে হুনবাং। ছয় গোসাইরাং দিলাং হাইহান, কিন্তু এগো বেদর দেহগতে নাও, ছয় গোসাইরাং নাও দেহ নাই। এগো বংশসিংহ, এগো অভয়াচরণ প্রভুপাদর গুরুদেব যেগো জয়পতাকা স্বামী, এগো ইস্কনর এবাকা গুরুদেবগো, উগোতা লকেই আহাতা। তানুতা গুরুদেবগো ইস্কনর জয়পতাকা স্বামী লকেই নেই, মানুগই হিন্দুগো নাগই হানতে খ্রিস্টানগো হান। কিন্তু আজিকার মৈরাং চাউবা, আজিকার লালিবাড়ির মানু, পাথারকান্দির মানু, যেতা যেতা পি বহেছি, এতা ছয় গোসাইরাং মরাগো দিয়াইলেও কিন্তু এতা বংশলে পইয়া আহিতা। বংশহান না হলে রাধেশ বংশহান এরা দিয়া দিলাং থাক। না, উহানলো কিরাহান দলতা পুতকে। মি ভরদ্বাজ গোত্রীয় মোহিত সিংহ গিরক জেঠা পুতকগই মি কিরাহান দলু। কিরা দলু মানে সাক্ষী থইলু, কুংগ? মি সনাতনী, মি বেদরগো, মি পথেঘাটরগো নাগই। মি একদম আদি যুগরগো উহান তা সাক্ষী থইল তা। মি হিন্দুগো, হংকরা হিন্দুগো নাগই, ঠকা হিন্দুগো নাগই, বিষ্ণুপ্রিয়া মণিপুরী যেতা হিন্দু আছে এতা কনভার্টেড হিন্দু নাগই, এতা প্রভে যেহান মণিপুরী সমাজর যেবান, ক্ষিতির পয়োধি জলেধিত ভানসি বেদং। প্রভে যেদিন দশাবতারর মাঝে বেদহান উদ্ধার করল উপে, বেদহান সৃষ্টি করেছেতা প্রভে দশাবতারে মীন রূপে অবতার করল। তার আগেও আমি আহিতা। আমার এনআরসি ডাটাগো 72 ইংরেজি নাগই। আমার এনআরসি ডাটাগো, ওরে, ক্ষিতির পয়োধি জলেধিত ভানসি বেদং। আমার তা নুয়া করে এনআরসি ডাটা বুলে একটা নুকুলে এতা হে, এতা কিতা? হিন্দু মানুরতা এনআরসি ডাটাগো কুংগ? ভারতবর্ষের প্রথম ভগবান শ্রী গোবিন্দের ভরদ্বাজ গোত্রর এনআরসি ডাটাগো কুংগ? দ্রোণাচার্য, মহাভারত। 70-80 ইংরেজিতে যীশু খ্রিস্ট জন্ম থাকিয়া 1972 বছরে যীশু খ্রিস্টর উহানরে দরহি আর নাই হাই। তাইলে ভরদ্বাজ গোত্রীয় কি এ 72 ইংরেজি য়ারি চলেরগো? মধুমল্ল গোত্রীয়, আত্রেয় গোত্রীয় এতা এবাকার মানু, পৌরাণিক যুগের বহু আগে, কৃষ্ণ অবতারের বহু আগে অত্রি মুনি। কৃষ্ণ অবতারের বহু আগে ভরদ্বাজ মুনি, রামচন্দ্রর বহু আগে ভরদ্বাজ ঋষি। ঔর উহানরে দরিয়া কিরাহান দলতা আমি বৈদিক যুগর মানু। কিয়া? গীতাহানাত প্রভে মাতেছে কুংহান, সনাতন উগো না পাহুরিও। সনাতন মানে কি? আদি যুগ, জন্ম জন্মান্তর। উৎসজন্তে জাতি ধর্মা, কুল ধর্মা সনাতন। ধর্মে চ নষ্টে চ জায়তে বর্ণ সংকর কারক। গিরিগিথানি, এহান অর্জুনে দল্ল প্রশ্ন উরা। সনাতন কাহাকে বলে? যাহার কোনো আদি অন্ত নাই, তাহাকে সনাতন বলে। আদিগ কুংগ? খ্রিস্ট ধর্মের আদিগ যীশু খ্রিস্ট, বুদ্ধ ধর্মের আদিগ বুদ্ধ, হিন্দু ধর্মের আদিগ নেই। হিন্দু ধর্মের আদি কেউ নয়, একমাত্র ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্বকারণ কারণম। আদিগ রূপে কৃষ্ণরে কুংগই মাতেরতা? ব্রহ্মাই মাতেরতা। কোন লেরিকহানাত মাতেরতা? ব্রহ্মসংহিতা লেরিক উহানাত। ব্রহ্মসংহিতা লেরিক উহান কৃষ্ণ জন্মানার বহু আগে লেখেছি লেরিকহান। কৃষ্ণ কালিকারগ। যীশু খ্রিস্টের জন্মের 5000 বছর পূর্বে কৃষ্ণের জন্ম। তাইলে ব্রহ্মার জন্ম কত খ্রিস্টাব্দে? 1 লক্ষ কৃষ্ণ অবতারের পরে আগে এক ব্রহ্মা। তাহলে ব্রহ্মার বয়স কত? কত করোড় বছর আগে ব্রহ্মাই লেরিকহানাত লেখেদে তা কৃষ্ণ বুলতারাগো আছে ঔ হিন্দু সনাতন ধর্মর শ্রেষ্ঠগো। কৃষ্ণ আহিলতা কালি পৌরু। কিন্তু লেরিকহান লেখেসিতা বহু আগে। ব্রহ্মাই ব্রহ্মসংহিতা লেখেসে উপেই কৃষ্ণ যশোদার গর্ভে নাও আহেসে। ব্রহ্মাই ব্রহ্মসংহিতা লেখেসে উপেই রামচন্দ্র জরম নাসে। ব্রহ্মাই ব্রহ্মসংহিতার কৃষ্ণ বুলিয়া যে নাঙহান ধরেসেগো, দ্বাপর যুগে কৃষ্ণ অবতারে নন্দের নন্দন কৃষ্ণ ইয়া যেগো ডাঙর অসে, দৈবকী বসুদেবর গর্ভে যেগো আহেসে, এগো আহানির কত হাজার বছর আগে কৃষ্ণর লীলাহান ব্রহ্মাই লেখে দিয়া গেসেগা। নাইলে তে গীতাহানর মঙ্গলাচরণাত আমি কিসাদে মাতিয়ারতা? যং ব্রহ্মা বরুণেন্দ্র রুদ্র মরুস্তম্ উপনিষদৈর্গায়ন্তি যৎ সামগাঃ। গিরিগিথানি চিন্তা করিয়া চেইতা, যদি কোনো আগই মাতের মি ইউনিভার্সিটিত্ত পিএইচডি করেসু, এমএ পাসগো, কৃষ্ণ তে দ্বাপর যুগর কালিকার শৌ। বস্তুবাদী আগই আমার ধর্মহান হিন্দু ধর্ম সম্বন্ধে হার না পাসে, ধারাপাথানর সাদানে MA BA pass করেসে আগই আয়া মাততৈগাহান গীতাহানর মঙ্গলাচরণহানাত এরে পদ এগো কিগো মি বুঝে নারলু, এগো বুঝতে গেলেগা মালঠেপে আই। এগো বুঝতে গেলেগা একাদশী কর, এগো বুঝতে গেলেগা বৈষ্ণব সেবা কর, এগো বুঝতে গেলে নাম সাপিত, এগো বুঝতে গেলেগা বৈষ্ণবর চরণ ধুলি লইলে বুঝতেই, লেরিক তামকরিয়া বুঝে নারতেই। কৃষ্ণ বুলতারাগো লেরিক তামকরিয়া বুঝতারাগো নাগই। কৃষ্ণ বুলতারাগো লেরিক তামকরিয়া বুঝতারাগো অইলেতে নারদর মালকে কৃষ্ণ, নারদরে এলপি স্কুলে ভর্তি করেসেগো। যেগর চরণহানাত 14 শাস্ত্র 18 পুরাণ লেখেসে ব্যাসদেবই দীক্ষা লসেগা। তা নারদে লেরিক তামকরেসে বুলে কোনো পাতাহান দেহুয়া পারতাইতা আস্তা পুরাণ বৈদ্যতা? নারদে লেরিক তামকরেসে লেরিকহানতে কুংহান? বামুনর ঘরে থায়া, বামুনি মাগর সেবা করিয়া, বামুনগর চরণ ধৌত করিয়া, বামুনগর ঘরে বসিলা বৈষ্ণব উতার যেতা উচ্ছিষ্ট আছিল তা ভোজন করিয়া গর্ভ ধারণ করেসিলে তা মালকে। বৈষ্ণবর চরণ ধুলি পেয়া, বৈষ্ণবর গুণ কীর্তন শুনিয়া, মাতৃগর্ভে নারদরে মালকে জরম দেসিলি আরো, ঔ নারদগই পৃথিবীর মাঝে আয়া পৈলাও কৃষ্ণ ভক্তগ অয়া সমস্ত ভারতবর্ষর সনাতন ধর্ম এহানরে তুলিয়া ধরেসিল, ব্যাসদেবরে লেরিক বাগাদেসে। কোন ইউনিভার্সিটির প্রফেসরগো? নারদে কোন স্কুলে লেরিক তামকরেসেগো? নেই। ওয়ালো আধ্যাত্মিক বিদ্যা বুলতারাহানে, লৌকিক বিদ্যা বুলতারাহানে দিনে রাইতে তফাৎ। আধ্যাত্মিক বিদ্যাহান লৌকিক জগতর বিদ্যাহানর লগে কোনোদিন সমান নাগই। আধ্যাত্মিক বিদ্যাহানে লৌকিক বিদ্যাহানে সমান অইলইস্তে কেমিস্ট্রিলো এমএসসি পাস করেসে অভয়াচরণ প্রভুপাদই ভাগবত ব্যাখ্যা না করলইস। কেমিস্ট্রিলো পাস করেসে প্রভুপাদই গীতা ব্যাখ্যা না করলইস। সমস্ত বিশ্বর মানুরে কৃষ্ণ ভক্ত হংকরে নোয়ারলইস। সায়েন্সর মানু আগই এতা হাবি শুদ্ধ সংস্কৃত ব্যাখ্যা করানি, এতা হাবি ভাগবত ব্যাখ্যা করানি, সায়েন্সলো লেরিক তামকরেসে মানু আগই সমস্ত পৃথিবীরে কৃষ্ণ ভক্ত হংকরানি যেহান মহাপণ্ডিত আগর দ্বারাও সম্ভব নাগই। ওয়ালই প্রভে মাতেসেতা, মূকং করোতি বাচালং পঙ্গুং লঙ্ঘয়তে গিরিং যৎকৃপা তমহং বন্দে পরমানন্দ মাধবম। কৃষ্ণ কথা, কৃষ্ণ ভক্তি হারপেইক বুললে মালঠেপগত আনা লাগতই, মালঠেপগর ভক্তি করানি লাগতই, নিজর আত্ম অহংকার, আত্মসম্মান হাব্বি বিসর্জন দেনা লাগতই। কিসাদে দেনা? তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া উপদেক্ষ্যন্তে তে জ্ঞানং জ্ঞানিনঃ তত্ত্বদর্শিনঃ। গিরিগিথানি, তদ্বিদ্ধি প্রণিপাতেন। মালঠেপগর মাঝে আয়া গীতাহানরে দীঘলগ অয়া হমাদে, বৈষ্ণবরে দীঘলগ অয়া হমাদে, প্রণিপাতেন দীঘলগ অয়া হমাদে না। পরিপ্রশ্নেন নিজরে প্রশ্ন করানি। সেবয়া, সেবা মনোভাব। লেরিক উলাগই টটরার এপেই ভুল আছে পাউরি, এপেই শুদ্ধ আছে পাউরি, এপেই দোষ আছে পাউরি, উতা বিচার করানিকা লেরিক না হুনতা। লেরিকহান কোনোদিন ভুল না। লেরিক উলাগ কোনোদিন ভুল না আবার। ভুল নাগার কারণ অইলতাই তার আসন উহানর নাং ব্যাস আসন। ডাক উলাগই কোনোদিন ভুল না বারার। তা না সে ডাকু অদ্বৈত ঠাকুরর ডাকগ। তারে চারিফালর মানে বেরিয়া থইতা ভুল গানার কানাগই ভুল অইলে শুদ্ধ করানিকা বইয়া বইতা। এ চারিফালু যেহান বহেছি এহান, সমস্ত নাম এহানরে রাখালি অইয়া বহেছি, এপেই ভুলর কোনো প্রশ্ন নেই। নিজরাং প্রশ্ন কর। মি বুঝে নারেছু পাও। মি হারপা নারেছু পাও। মোরতা হারপিলতা মেলাগো বাকি আছে পাও। নাইলেতে কাটাবাড়ির মাঝে, কর্ম আহানর মাঝে, অরুণ ইসালপাগই কুলচন্দ্র এলা দিতারা। মঞ্জুরিগো নিয়া বেলাইলাগা তা নরোত্তম ঠাকুররাং। গিরিগিথানি, রাগগ করলা তাই নিত্যানন্দ প্রভুরেলো। মঞ্জুরিগো নিয়া ইসালপাগই বেলারগা তা নরোত্তম ঠাকুর। এ লেরিকে না পেইতেই। গিরিগিথানি, ইউনিভার্সিটিত পাকরতারা লেরিক উতাত্ত শতগুণে হবা লেরিক আমার মালঠেপত আছে। মালঠেপ আনা হেক, মালঠেপে ভক্তি করানি হেক। এহানর মাধ্যমে তি আধ্যাত্মিক জগতর জ্ঞান এতা বাড়তে থাইতই। ইউনিভার্সিটির প্রফেসরগো হোক, যেগো হোক, যেগই সাধু সঙ্গ না করেছে, সাধু সঙ্গে যেগই জীবনযাপন না করেছে, সাধু সঙ্গর কৃপা যেগো না পাছে, ঔ গিরকগো আধ্যাত্মিক জগতে পৈলাত্ত গীতাহান করতেই ভুল, ভুল ধরানি করতেই কুংহান। বুলে ব্রহ্মাই হমা দেছে কৃষ্ণরে, বরুণে হমা দেছে কৃষ্ণরে, সামবেদনে হমা দেছে কৃষ্ণরে, এহান গীতাত লেখা আছে। পৈলাই ভুল, কুংহান, সামবেদহানতে কৃষ্ণর সময়তে, বহু আগে সামবেদহান। কৃষ্ণতে কালিকারগো, পৈলাই গীতা পাঠে তি ফেই, ভুলহান ধরলে নাই, কুংহান, বুলে হেরা পানে লেরিকহান। কৃষ্ণ ইলতাই দৈবকী বসুদেবর পুতক, ভীষ্মদেবরে বুড়াবা বুলেছেগো, অর্জুনরে বন্ধু বাদাছেগই, সামবেদহানে হমা দিল বুলল হানতে, এতা পাগলহান নাহি বহেছি বুলুঙ্গার মালঠেপেগো। চুপ করো হার না পেইতারা। এতা বেলা কালিকার শৌ আগই বেদহান হমা দেছে বুলতে মে উপা প্রেম করিয়া লেরিক হুনতারা বুলতে। সামবেদহানে কৃষ্ণই বয়স কুমই জিঙে। সামবেদহান কত আগেকারহান। কৃষ্ণ কালিকার। কিন্তু শ্লোকহানে মাতের তাই সামবেদহানে হমা দেছে। এরে হমা দেছেহান বুঝানির কা সাধু সঙ্গ, এহান দেছেহান বুঝানির কা সৎসঙ্গ। ওয়ালা কিতা বুলের? উপদেক্ষ্যন্তে তে জ্ঞানং জ্ঞানিনঃ তত্ত্বদর্শিনঃ। যেগই আমার গুরু পরম্পরাহান হার না পাছে, যেগই গৌড়ধর্মহান হার না পাছে, যেগই মহাপ্রভুর অবতারহান হার না পাছে, যেগই আমার ষোড় গোসাই 64 মহন্ত দ্বাদশ গোপাল হার না পাছে, যেগই আমার মালঠেপ তত্ত্বহান হার না পাছে, যেগই গৌরাঙ্গ মহাপ্রভুর তিন বাঞ্ছাহান হার না পাছে, ঔ গিরকগই যদি গীতাহান পাঠ করাত বহের, পৈলাই রাধারানীতে ডুঙ্গাহান না বুলি। ওয়ালা যেগো আদা বলে লেরিক না হুনিও। গিরিগিথানি, আমার ডাঙর পণ্ডিত আগো, সভাত বইয়া নাং ধরানি না করের, গীতা পাঠ করাত বহেছে, বইয়া মাতের তা রাধারানীয়ে ডুঙ্গাহানে আকখান বুলি। কারণ ডুঙ্গাহান গাজারেত্ত ছেঁচলে ওর অস্তিত্ব নেই অর, উসাদে রাধাগো কৃষ্ণরাংত ছেঁচলে অস্তিত্ব নেই অর, অতএব ডুঙ্গাহানে রাধাই আগ। অতএব আমি যদি রাধা কি বস্তুহান, কৃষ্ণ কি বস্তুহান, রাধা কৃষ্ণর মিলিত তনু চৈতন্য মহাপ্রভু কিসাদেগো, এবং চৈতন্য মহাপ্রভু গীতা পাঠ এহান কিসাদে হুনানির কা মাতেছে ঔহান যদি হার না পেয়া, তাইলে মি যদি উতা কিতা হার না পাছো গীতা পাঠ করলেতে। ভগবান শ্রীকৃষ্ণ শ্রীমদ্ভগবদ্গীতা ধর্মগত মাতেছে, সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ, অহং ত্বাং সর্বপাপেভ্যো মোক্ষয়িষ্যামি মা শুচঃ। দেশে এহানর ব্যাখ্যা করক। যেগই মহাপ্রভু হার না পাছে, যেগই চৈতন্য মহাপ্রভু লীলা হার না পাছে, চৈতন্য মহাপ্রভুর গীতা পাঠহান হার না পাছে, গিরক আগরাং শ্লোক এহান ব্যাখ্যা কর বুলিয়া যদি দিয়া দিয়া, সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। এহান আমার ঠারলো ব্যাখ্যা করলে কিহান মাতে? যত ধর্ম তা হাব্বি উড়া বেলা। এহান নাই অর্থহান। মি যদি এহানর অনুবাদহান কর বুলুরি, বাক্যহানর চারি প্রকার অর্থ নিকালানি ইয়া করে। ডিকশনারিহানর অর্থহান নিকালাই মানে অভিধা বুলতারা, ঔহান ডিকশনারি মিনিংহান, যেহান আছে ঔহানর অর্থহান। লক্ষণা মিনিংহান কুংহান, যেহান কাদাবারারে লক্ষণলো ব্যাখ্যা করতে লক্ষণা। আর আরাকহান কুংহান, ব্যঞ্জনা ব্যাখ্যাহান কুংহান, বুলে চকু আগরে বিম্মালহত বুলানি ঔহানর অর্থহান ইলতাই ব্যঞ্জনা। উল্টা ব্যাখ্যাহান করতে ঔহানর নাং ব্যঞ্জনা। আরাকহানতে কুংহান আপ্তবাক্য। অন্তরেত্ত আধ্যাত্মিক বাক্যহান নিকালতে ঔহানর নাং আপ্তবাক্য। শ্লোক এহানে সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। মানে, যেগই এহানর অর্থহান আমার ঠারলো করের উগই মাতেরতা আপকপার দৌ না হমাদি, দৌ না হমাদি, আরতিও না করি, পালিও না দি, খেসরি পালিও না দি। যত ধর্ম হাবি এরা দে। এহান নাই অর্থহানে মাতের হান। অহং ত্বাং সর্বপাপে, যত পাপ আছে তা মি কক করেই তো এতা কিতা না করে দি। দেশে তালেরি কুলা এহান মাতলে বুলবুল তুইতা, কেস দিতইতা। য়ারি এতা হাইহান না। সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। পালিও না দি, খেচুড়ি পালি না দি, সেলডাঙও না দি, শ্রাদ্ধ কর্ম না করি, ষষ্ঠীও না করি, অস্থি সঞ্চারও না করি। মি হাব্বি উদ্ধার করেই তো। অর্থহান এহান নাগই গীতাহানার। তাহলে এরে অর্থ এহান যদি কোনো আগই মাতিয়া, গাঙে পালিও না দের, খেচুড়ি পালিও না দের, সিকদাও না দের, কিত্তাও না দের। এসাদে মানু পৃথিবীত নেই থাক, এতার মানুর সংখ্যাহানে নিয়ামগো। নাইলে ইস্তে আমার দেশে তার যত হবা হবা চাকরি করিয়া বারাদে আছিগো তাই হাব্বি আপকপার দিনে আইলাইস। হাব্বিয়ে পিতৃলোকর সিকদা দেনাত আইলাইস। পিতৃলোকর দিনে বংশই মিলিয়া কর্ম করলাইস, গীতা পাঠ হুনলাইস। ভারতবর্ষে এতা না করতারা সংখ্যাহানে নিয়ামালো। পিতৃলোকর তর্পণর দিনে হবা হবা চাকরি করতারা তাই নাও দিতারা। আলুয়াগই, খেতি লুয়াগই, বাজার খরচ করিয়া সিকদাহান যতহান দের, ডিসিগো সগই না দের, প্রফেসরগো সগই না দের। এর আহিল দেহিয়ার তা না না দেহিয়ার তা? দেহিয়ার। এতাই পরীক্ষা পাস, চাকরি পানার লেরিক উতা পাকরেহিতা। এপেই বসি বৈষ্ণব এতাই ভগবান পানার লেরিক পাকরেহিতা, ওয়ালা চিন্তা করো পণ্ডিত। গিরিগিথানি, লোকেই জ্ঞাতি যেতা খেইতারা উতা কুনতা? গাঙগরর সাধারণ মানু তাই লোকেই জ্ঞাতি জিংতা করে থইতা, ধর্মহান জিংতা থইয়া থইতা। কারণ এতাই সাধু সঙ্গ করেসি আরো এতাই সিকদাও দিতারা, তর্পণও করতারা। হবা হবা চাকরি করিয়া ডাঙর ডাঙর বেতন পেইতারা, তাই এলআইসিত পয়সা জমা দিতারা। মরানির সময় আইসিউত্ত নিকালা করি আমারে বিপদে বেলতারা। কর্মহান আনিলাং গাঙে। জীবনে কোনোদিন গাঙর সেলডাঙা হারা দাহাসেগো নাগই। জীবনে কোনোদিন আপক পান সমাধান দাহাসেগো নাগই। বিপদে বেলতাই দিনুয়ান এরে মানু এতারে বিপদে বেলিয়া মাতিয়া 12 দিনকার লেরিকহান হুনে দে গিরক। তি জিংতা থাইতে 12 দিনে একদিন লেরিক হুনেহিলেগো? গিরিগিথানি, মোর কথাহান, গীতাহানর এরে অর্থহান বুঝেসি তাই আমার ধর্ম কর্ম আমার এতাত্ত নিয়ামপারা বুঝে দূরিয়া গেছিগা। বয়ে শান্ত বৈষ্ণব গিরিগিথানি, আজিকার এ নাম এহানাত সর্বধর্মান্ পরিত্যজ্য মাম্ একং শরণং ব্রজ অর্থহান কিহান? এগর বক্তাগ কুংগ? ভগবান শ্রীকৃষ্ণ। এ শ্লোক এহান মাতেছে গিরকর নাং ভগবান শ্রীকৃষ্ণ। পয়লা শ্লোক এহান মাতেছে ওর পরিচয়হান নিকালে, পিছেদে অর্থহান নিকালতাঙাইগা। অতএব যে গিরকগ কৃষ্ণ বুলতারা উগ, বাপকর খরমহান মুরগত থসেগ, ওই কথাহান দেসেহান। পয়লা হারপানি লাগতই কথাহান মাতেছে গিরক উগ। নেংকা মানুপর লগে গোষ্ঠে গুরু রাখতেগা, নেংকা মানুপর লগে খেলাসে কৃষ্ণ ওই কথাহান মাতেছেহান। তি নেংকা মানুপরে ডাঙর ইয়া, উপাঙহানাত খানা লাজপার, হালুয়াহানাত বনা লাজপার উগর কথাহান নাগই। স্বয়ং ভগবান ইয়া, বিল্বমঙ্গলে অর্ধেক খাসে, খাসে তা, খাসে কৃষ্ণ ওই দেসে শ্লোকহান, পয়লা পাত্রগ কুংগ চিন। সর্বধর্মান্ পরিত্যজ্য মাম্ একং শরণং ব্রজ। অর্থাৎ অনাদির আদি গোবিন্দ শ্রীকৃষ্ণ বুলতারা উগই, মি বৃন্দাবনে রসগোল্লা খেয়া কানা নাইতই। মি বৃন্দাবনে শ্রীদাম সুদাম বসুদাম বিল্বমঙ্গল গাছির লগে হারৌপা করলে কানা নাইতই। মোর বাপক দৈবকী বসুদেব ইমা বাবা উতা জেলে আসিগ। মোর ইমা বাবা কংসর কারাগারে জেলে থাইতে মি হারৌপা করানি এহান পুতকর ধর্মহান নাগই। সমগ্র ভারতবর্ষে এবাকা যত হবা হবা চাকরি করতারা উতার মালক বাপক উতা বৃদ্ধাশ্রমে থইতারাগাতা। উতাই আমার গীতাহানর অর্থ বুঝে নুয়ারতাই। সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ ইতি শক্তির অর্থহান। বাপকগরে মনোবাঞ্ছা পূরণ করানিরকা বুলিয়া ভীষ্মদেবই প্রতিজ্ঞা করিয়া লুহং না করিয়া, ভীষ্ম প্রতিজ্ঞা করিয়া যেগই বাপকর সালে জীবন যৌবন দান করেছিল, ও মহাভারত উহানারে আমি পাকরিয়া ভীষ্মদেবর চরিত্রহান অনুসরণ করানিরকাই ভগবান শ্রীকৃষ্ণই সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। তি পুতক অইয়া থাইলেতে, পুতক আগর কর্তব্যহান অইলতাই মোর বাপকর শান্তি, মালকর শান্তির কা বুলিয়া মি হাবি বিসর্জন দে পারানি, উহান অইল পুত্র ধর্মহান। তি পুত্র ধর্ম ত্যাগ কর, কুংহান? বুলে পুতক আগ হিসাবে ভীষ্মদেবই বাপকর মনোবাঞ্ছা পূরণ করানির কা বুলিয়া শান্তনু মহারাজার কারণে আজীবন ব্রহ্মচর্য ব্রত পালন করিয়া গেছিলগা। এবং শেষ বয়সে মৃত্যুর সময় শরশয্যার মাঝে বইয়া বাহিলতা, হে গোবিন্দ, হে কৃষ্ণ, মি তরে দর্শন করিয়া মরানি মনাউরি। ভগবান রামচন্দ্রই পিতৃবাক্য পালন করানির কা বুলিয়া 14 বৎসর বনবাসে গেছিলগা। দিন আহান কৈকেয়ীর বিরুদ্ধে কোনো কথাহান না টটরাছে। আনুগো বেইবুনি চারিগরে কলকরিয়া থনা পারেছে। মালক আগর গর্ভে থাইয়া জিপুতে যেবাকা কৌলি করতারা, আগর লগে আগ হমামি নাইতারা দিন উহান। সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। মি রামচন্দ্রর চরিত্র উহান আকখুরুম পূর্ণ কর কুংহান? যেগই মালক আগর গর্ভে জরম নাসি জিপুত চারিগরে এক করিয়া রামায়ণ আহানর মাঝে এক করে পারেছিল। উহানরে মাততারাতা সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। রামচন্দ্রই ভরতরে যেসাদে কলকরেছিল, শত্রুঘ্ন লক্ষ্মণ গাছিরে যেসাদে কলকরেছিল, প্রজার মনোরঞ্জনর কা বুলিয়া সীতারে বনবাসে দেছিল। সীতার সতীত্ব পরীক্ষা করানির কা বুলিয়া অগ্নিতে নিজর সমস্ত স্বার্থ বিসর্জন দিয়া প্রজা মনোরঞ্জনর কা বুলিয়া সীতারে অগ্নি পরীক্ষাত বওয়া পারেছিল। উহানর শ্লোকহান গীতাত মাতেরতা সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। তিয়ে তিয়ে কিতা চিন্তা কররতা? রামচন্দ্রই কিহান করেছে উহান আকখুরুম পাকর, কৃষ্ণই কিহান করেছে উহান পাকর। বয়ে শান্ত বৈষ্ণব গিরি গিথানি। আমি শ্লোক এহানর অভিধা অর্থহানলো আমি অর্থ নিকালাত গেলেগা ভুল অইতই, এহান লক্ষণা। লক্ষণা মানে কুংহান? ব্রজেন্দ্রনন্দন কৃষ্ণ যেগ, সেই কৃষ্ণগ, দ্বাপর যুগে আয়া যেগই লীলা করেছা কৃষ্ণগই কোনোদিন মানুর লগে বেইমানি না করেছে। মিতে স্বধর্ম অর্থ মোর স্বার্থ, স্বধর্মর শব্দর অর্থ মোর ব্যক্তিগত স্বার্থ মি কোনোদিন থনা না করে। স্বধর্ম নিধনং শ্রেয়ঃ, স্বধর্ম, তোর স্বধর্মহান কুংহান? ভগবান রামচন্দ্র 14 বৎসর বনবাসে গেছিলগা। লক্ষ্মণে যেতা সেবা করেছে উতা সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ শ্লোক এহানর 1 নম্বর ব্যাখ্যাহান তাই লক্ষ্মণের চরিত্র। লক্ষ্মণে তার স্বধর্ম ত্যাগ করেছে কুংহান? উর্মিলার লগে ঘরে থানার কথা আছিলগ। স্বামী আগই কোনোদিন গৃহিণীও ত্যাগ করানি না করে, উহান স্বধর্মহান। কিন্তু লক্ষ্মণে স্বধর্ম ত্যাগ করেছে কুংহান? উর্মিলারে বেলিয়া বনবাসে গেছেগা। লক্ষ্মণর স্বধর্মহান আহিল তাই রাজার পুতক আগই জেঠা বেয়কগ নেয়ইল মাতে রাজ্যহান রক্ষা করানি। না, মোর দাদা বনবাসে থাইতেগা ওরে সেবা করানি, সেবা ধর্মহান তা লইল, ক্ষত্রিয় ধর্মহান ত্যাগ করল। ক্ষত্রিয় ধর্মহান বুলে মনুসংহিতাত কিতা বুলে এতা? ব্রহ্মং প্রাপ্তেন সংস্কারং ক্ষত্রিয়েণ যথাবিধি সর্বস্যস্য যথান্যায়ং কর্তব্যং প্রপালয়েৎ। ক্ষত্রিয়র কামহান অইলতাই রাজনীতি করানি, ক্ষত্রিয়র কর্মহান অইলতাই অন্যায়র বিরুদ্ধে টটরা পারানি, অন্যায়র বিরুদ্ধে প্রতিবাদ করানি, লক্ষ্মণে উহান না করেছে কুংহান? রামচন্দ্রর দাসগ অইয়া গেছিলগা, উহান তার স্বধর্ম ত্যাগ করল। তাইলে স্বধর্ম ত্যাগ করেছে মানু আগ থাইয়া থাইলে ওর নাম লক্ষ্মণ। স্বধর্ম ত্যাগ করেছে মানু আগ থাইয়া থাইলে ওর রামায়ণে লক্ষ্মণ। গিরিগিথানি, স্বধর্মে নিধনং শ্রেয়ঃহান সর্বধর্মান্ পরিত্যজ্য যেহান, এহানর ব্যাখ্যা রামায়ণে পেয়ারতা বিভীষণর চরিত্রহানাত। বিভীষণে এ শ্লোক এহানর আসল লক্ষণহান আমি পেয়ারগাতা বিভীষণরহান কুংহান। বিভীষণর কর্তব্যহান ইলতাই বেয়কর লগে লগ ধরানি। রাজ্য আনার লগে বিশ্বাসঘাতকতা করানি উহান ক্ষত্রিয়র কামহান নাগই। আজি ভারতর নাগরিক আগই যদি বিদেশি আগর লগে চুক্তি করেরগা উহানরে কোনোদিন স্বধর্ম না বুলতাঙাই। বিভীষণে ঔহান করলহান কুঙা? লঙ্কার বিরুদ্ধে রামচন্দ্ররে তা সমর্থন দেসি। ঔহানরে মাতেরতা গীতাহানাত, সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। আরাক আগরাং যদি গেলগাইসতে ঔহান অপরাধহান অইলস। কিন্তু দাদা, তি বামুনর কুলে জরম অইয়া রাজাগ অইয়া রামচন্দ্র বুলতারাগর সম্বন্ধে লেরিকখানি পাকরানি থকসের। তিতে মহাদেবরে হারৌ করিয়া বরগ মাহি পেয়া মহাদেবর গজে আসেগো চিনে নোয়ারলে, কেরা মহাদেবর গজর উগো রামচন্দ্রগো মি চিনেসু। দাদা, ঔ বামুনগ অইয়া কোনোদিন তি নারী অপহরণ করানিহান থকতা? নারী অপহরণ করানি থক নাসিল। তোর বেশহান বদালিয়া, তি বামুনর বেশ ধরিয়া, সন্ন্যাসীগর বেশ ধরিয়া সীতারে হরণ করলেহান, শাস্ত্র বিরোধী কামহান করলেহান। তি বামুনরে অপমান করলে, সন্ন্যাসীরে অপমান করলে, তি ধর্মহানরে অপমান করহত, তোর লগে মি থা নারুরি। বিভীষণে রামর লগে লগ ধরেসেহান বিশ্বাসঘাতকতাহান অইতে পারে, কিন্তু ধর্মর লগে বিশ্বাসঘাতকতা করলে তে মি ধর্মর পক্ষে থাইতৌ কুংহান? তি যদি সীতারে রাজাগ অইয়া লেগাইসতে, সীতাই তোরে আনানিহানরে স্বীকার করলস, তি সন্ন্যাসীর বেশ ধরলে তা কিয়া? সন্ন্যাসীর বেশ ধরলেহানতে ভারতবর্ষের সনাতনী সন্ন্যাসী তার অপমান করলে। আরাক আগর নারী আগরে তি অপহরণ করিয়া লেগা। অতএব সর্বধর্মান্ পরিত্যজ্য, মি আসে ধর্ম এতা হাবি ত্যাগ দিলু। মোর ধর্মহান অইলতাই রামচন্দ্র লগ ধরানি। গিরিগিথানি, অনেকেই মাততে পারে, বিভীষণ বিশ্বাসঘাতকগ, রামচন্দ্র লগ ধরিয়া রাবণরে বিশ্বাসঘাতকতা করেসে, বিভীষণে বিশ্বাসঘাতকতা না করেসে। বৈষ্ণব গিরিগিথানি, বিশ্বাসঘাতকতাহান ঔদিন অইতইহান, যেদিন তার পুতকর চিন্তা করলইস, তার চিন্তা করলইস, তে আমি বিভীষণরে বিশ্বাসঘাতকগ বুললাঙইস। সর্বধর্মান্ পরিত্যজ্যগ বিভীষণ। কিয়া? তরুণী সেন যেদিন যুদ্ধত গেলগা দিন উহান, মহাভারতর যুদ্ধে রামচন্দ্র হারেরগ, হুদ্দা বিভীষণর কারণে জিংতাইলতা। মহাভারতর যুদ্ধহান, রামায়ণর বিভীষণর যেহান চরিত্রহান ঔদিন প্রকাশ করল, কারণ সর্বশ্রেষ্ঠ বিভীষণ কিয়া? পুতকরে যেবাকা বারে বারে আঙকরল রামচন্দ্রই, বিভীষণ, আজিকার শৌ এগ আহিলেগ, তরুণী সেন এগ, আয়েকা রাক্ষস উতার সাত না পাসে, ব্যবহার না পাসে, চাল চলনে মাতেরতা এগ সাধু আগর শৌগ থাইব। এগরে মি জিংতা করিং বুল্ল পে বিভীষণে তার স্বার্থহান না থসে। সর্বধর্মান্ পরিত্যজ্য। হাব্বিতা তা কাজ করেসে প্রমাণহান দেহুইলহান কুংহান? আগ্য পুতকরে মার বুলিয়া রামচন্দ্ররে মাতে পারল হানে সর্বধর্মান্ পরিত্যজ্য। বাটি কথা, বাটি কথা না কিতা? অতএব, হ্যাঁ। অতএব, বয়সাত বৈষ্ণব গিরিগিথানি, আজি ভগবান শ্রী গোবিন্দের আজি ভগবান শ্রী গোবিন্দের শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থহান যেহান পাঠ করিয়া যারগা, সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। এহানাত নিজর স্বার্থর কা বুলিয়া যদি আমি স্বধর্ম ত্যাগ করিয়া উহান পাপহান, কিন্তু সর্বমঙ্গলর কা বুলিয়া, ভগবানের প্রীতি সাধনর কা বুলিয়া যেহান আমি ত্যাগ করিয়ার উহানরে সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। ব্রজগোপীয়ে তানুর সতীত্ব ধর্মহান ত্যাগ করলা। নারী জাতি আগর হাবিত্ত ডাঙর প্রাপ্যহান তাই সতী নারীগ বুলানিহান হাবিয়ে হুনানি মনিতারা। কিন্তু রাধারানীয়ে ভগবান শ্রী গোবিন্দরাং সাবিতা গীতাহানর যেতা ভাব এতা কাত করেসেগ হানতে জগৎবাসীয়ে মোরে কলঙ্কিনীগ বুলিয়াও থাকা, জগৎবাসীয়ে মোরে গালিয়াও থাকা, মি কৃষ্ণর নাঙে হাবিতা সমর্পণ করেসু। এহানেই মোর বাপহান বুলিয়া সখী এতা হাব্বি নিজর নিজর স্বধর্ম ত্যাগ করিয়া ভগবান শ্রীগোবিন্দরাং আত্মসমর্পণ করেছি। ঔহানেই সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। গিরিগিথানি লমইতেগা, এরে শ্লোক এহানাত ব্রজ শব্দ এগ থদেসে। কারণ ব্রজবাসী তাই একমাত্র সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। ব্রজবাসী তাই একমাত্র হাবি ধর্ম ত্যাগ করে পারেসিগ। ব্রজগোপী তাই পুত্র ধর্ম ত্যাগ করিয়া কৃষ্ণরে পুতক লকেরাংত নিয়াম বানাপা পারেসি। সখী এতাই স্বামী ধর্ম ত্যাগ করিয়া জগৎ স্বামী ভগবান শ্রীকৃষ্ণরাং আত্মসমর্পণ করে পারেসি। অতএব সর্বধর্মান্ পরিত্যজ্য যেগই করে পারতারা, ঔগই ব্রজবাসীগ পারতারা। তো আজিকার গীতা পাঠ এহান আমারতা লমনির সময় আমি শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর প্রথম অধ্যায়, দ্বিতীয় অধ্যায়, তৃতীয় অধ্যায়, এহানির মাঝে আজিকার মৃতা বৈষ্ণব এগ তার চতুর্থ সংস্কার, বাৎসরিক শ্রাদ্ধ সংস্কার এহানাত আজি বচাংসি জীর্ণায় যথা বিহায় নবানি গৃহ্ণাতি নরোঽপরাণি। যেসাদে ফুতি এতা বেলিয়া আরাক ফুতি আকতা পিদিয়ারগা ঔসাদে আজি তা পিতৃলোক এহান ত্যাগ করিয়া যাত্রা করতই সময়হান। এবাকা পেয়া সম্বৎসরিহান নাসে হানতে পিতৃলোক এহান তা ত্যাগ করে নুয়ারের। আপন গন্তব্যস্থল ঔহানাত গিয়া নারেগা। কিয়া বুল্লে কিরাদারিগ এবাকাও না সেঙসে। গিরিগিথানি, কিরাদারিগ আজি সম্পূর্ণ। ও মালক বাপক, আজিকার দিন এহান যেহেতু বছর আহানর ভিতরে দৌ অনার কারণে আকসাটে সম্বৎসরিহান অরগ। অতএব আজি কিরাদারি এতা আজি সম্পূর্ণ দায়িত্ব এরাইতাই চতুর্থ সংস্কারহান লমইতই। চতুর্থ সংস্কারহান লমইল হানতে বচাংসি জীর্ণানি যথা বিহায় নবানি গৃহ্ণাতি নরোঽপরাণি। অর্থাৎ আজিকার জিয়াজিপুতর ক্রিয়াকর্মর শেষ কর্মহান লমইল হানতে কর্মফলে সাধুগুরু বৈষ্ণব আগ অইয়া জরম অইতে পারে, অইতে পারে, বৃন্দাবন ধাম প্রাপ্তি অইতে পারে, আপন কর্মফলে যেপেই যিতাই, যেপেই যিতাই। যদা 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 এরা কিনা, যেগই যেসাদে কর্ম করের, ঔসাদে ফল ঔহান তানু প্রাপ্ত অইতাই। কিন্তু সম্বৎসরিহান নাসে পেয়াতে আমারে বাসিয়া আসে। অতএব যে গিরকগই জিংতা অইয়া থাইতে কৃষ্ণ নাম কীর্তন করেসে, জিংতা অইয়া থাইতে পুনর্ভাবক অইয়া বহেসে, জিংতা অইয়া থাইতে ঔ গিরকগর লগে থাইয়া আমার জেঠিমা গিথানিকও সেবা করেসি হানতে, তানুর কর্মফলহান কিহান অইতই হানতে আমার গীতাহানাত পরিষ্কার করে লেখা আসে। যেগই মোরে ডাকতারা ঔগই মোরে পেইতারা, যেগই পিতৃলোক ডাকতারা ঔগ পিতৃলোক পেইতারা, যেগই স্বর্গলোক ডাকতারা ঔগই স্বর্গলোক পেইতারা। যে যথা মাং প্রপদ্যন্তে তাংস্তথা ভজাম্যহম্, মম বর্তানুবর্তন্তে মনুষ্যাঃ পার্থ সর্বশঃ। যেগই মোরে যেসাদে ডাকতারা ঔগই মোরে ঔসাদে পেইতারা। বৈষ্ণব গিরিগিথানি, ধ্রুবই 5 বছরকার শৌগই বাপকর ককগ পানার কা বুলিয়া ভগবান ভজেসিল। যেহানর ফলে নারদে তারে দেহগ শুদ্ধ করে দেনার কারণে স্বয়ং ভগবান যেবাকা দেহাসিলগা ঔবাকা ধ্রুবই বারো বাপকর ককগ না করল। না করিয়া প্রভু, তোর শ্রীমুখহান দর্শন করলু মাইতে, জন্মে জন্মান্তরে মি তোর শ্রীমুখহান দর্শন করিয়া থাই। পরবর্তী জনমে ধ্রুবরে ফামহান দিল আর কুংহান? কার্তিক মাসে আশ্বিন মাহান হমিলগ না এবাকা। আরাক মাহান পরে কার্তিক মাহান আইতই, আমার নিয়ম সেবা আরম্ভ অইতই। চাতুর্মাস্য ব্রতহান লমইতই। ভগবান শ্রীকৃষ্ণ শয়নে গেসেগা ঔগ। এবাকার সময়হান পাতালে গিয়া বলি মহারাজার লগে কৃষ্ণ কথা টটরার। ওরে নিয়ম সেবার কার্তিকর মাহানর পূর্ণিমা রাসহানর 4 দিন আগে ধ্রুব আয়া ফানুত বইতইগাতা আকাশর তেরাগ অইয়া ধ্রুব তেরাগ। পূর্বজন্মে কৃষ্ণ ভজেসিল আর জন্মে জন্মান্তরে কার্তিক মাসে রাসহান চানার কা পয়লা বৈষ্ণবগই আহের উগর নাং ধ্রুব মহারাজ। জয় জয় ধ্রুব মহারাজ কি। কর্মফলে ফাম পেইতারা উহানর উদাহরণ আহান ধ্রুবই পেইল। অতএব আজিকার আমার মিতা বৈষ্ণব, আমার জেঠাবা জেঠিমা দগি, ধ্রুবর সাদানে কৃষ্ণ নাম, কৃষ্ণ কীর্তন এতালো সবসময় থাসিতা থকইয়া, আজিকার সম্বৎসরি এহানাত দেহগ শুদ্ধ করিয়া, দেবী পক্ষ কালিত্ত হমেইতই, যোগমায়া আইতই। যোগমায়ার মাহান আরম্ভ অইতইতা, 15 দিন কাল যোগমায়া থাইতইতা, 15 দিন। এ 15 দিন এহানাত যোগমায়া বুলতারা ও কাত্যায়নী রূপে ব্রজগোপীরে কৃপা করিয়া রাসলীলাত বরাইল। গিরিগিথানি, লাইনগ টানিয়া বেলাউরিগা। যোগমায়া, মহামায়া দুগ। এবাকা যেগ আহিরি এগ মহামায়া দুর্গা। গিরিগিথানি, এগরে হমাইতা উতাই আকতাই ভিটা পেক, চাকরি পেক, LIC premium দিক, হবা করে দিক, এহান দুর্গা পূজা আর গই গই তাই। এগরে ইলতাই মহামায়া, একেবারে মায়াগলো, জঞ্জালগলো বুঝিক। পারলেতে ঘরে ঘরে বলেরো গাড়ি আকিয়ান দেই, চিন্তা দিতাই গাও হান, আজিকার এহান। এগ ইলতাই মহামায়া। আমি বারো লেরিকুলাই বজিয়ারে থাই থাই। আমার তো মহামায়া গো, আমারাং যোগমায়া কুনহান। গিরিগিথানি, পারলেতে মে বার্তনা খিয়ান দিও। আমি যাহাতে প্রভুর নাম এহান কীর্তন করে, আমার দোলামুনি ওজা, ইশালপা ডাকুলা পেয়ে আমার মহামায়া দুর্গার তা নাগই। আমি লাংতাই কাত্যায়নী যোগমায়া নিয়ম সেবা লেরিক খানি খানি হুনানি গোবর্ধন পূজা করানির উতা আমি বসি এতা। ওয়ালা দুর্গা পূজা যত ডাঙর ডাঙর প্যান্ডেল হঙর উতা, ডাঙর ডাঙর বিল্ডিং হঙকরে তারে মহামায়া। দুর্গার মা রূপ কুহান, আহান মহামায়া, আরেক আহান যোগমায়া। তে যোগমায়াগরে বজেহিলতাই ভগবান শ্রীকৃষ্ণ। কাত্যায়নীরে বজেহিলাতাই ব্রজগোপী। আমি বারো বজেরতাই মাধবেন্দ্র পুরী। গিরিগিথানি সেই। আমার মহামায়া গো, আজিকার মণ্ডলী এগত মাধবেন্দ্র পুরী। হাব্বিয়ে বসতারা দুর্গা ইমা গো, যত মঠ এতাত বইতই গো মহামায়া, ডাঙর ডাঙর বিল্ডিং অট্টালিকা। কলকাতার মঠ হাব্বি মহামায়া, শিলচর প্রেমতলা মহামায়া। আজিকার মালঠেপগত আহিলতাই মাধবেন্দ্র পুরী। ব্রজগোপী বসতারা ও কাত্যায়নী। গিরিগিথানি, যত যত দুর্গা পূজাত বান্দারা হেইতারা উতা হাব্বি মহামায়া। 12 দিন ওয়ার একাদশী করতারা উতা হাব্বি কাত্যায়নী। ওয়ালো মহারাষ্ট্র দুর্গা পূজা উতা হাব্বি কাত্যায়নী পূজা। মহারাষ্ট্রর বান্দারা না হেইতারা। গিরিগিথানি, মিতে হাব্বি দুর্গা পূজা সম্বন্ধে হারপাসু। দুর্গা পূজার বান্দারা খানা আনতাই মহামায়ার খানিহান। বারো মূলেতে দুর্গা পূজাত একাদশী করতারাতা 5 দিন। ব্রজগোপীয়ে মহামায়া কাত্যায়নী পূজা করে ইতা বান্দারা ইয়া নাগো। তাই বুলে বান্দারা খানা বন্ধ নাই ভাই, হাব্বি কাত্যায়নী নাগই, মি অর্থহান ব্যাখ্যা করে তা বুলইলে মাতবাং। মহারাষ্ট্রে বান্দারা নাই তারা। মহারাষ্ট্রর উতা একাদশী করতারা। কুনহান? পয়লাকার ষষ্ঠীর দিনে নীলুয়া শাড়ি, নবমীর দিনে দোলা শাড়ি, দুর্গা ইমাই যে যে রূপ ফাল্ল ধরতই উহান তানু মহারাষ্ট্রর মানু হারপেইতারা। অতএব ঔদিন উহানি তানি একাদশী করতে থাইতারা গো। ব্রজগোপীয়ে পূজা করে বহাসিলা দুর্গা পূজা উহার নাম কাত্যায়নী ব্রত। ব্রজগোপীয়ে কাত্যায়নী ব্রত করেছিলার। ভগবান শ্রীকৃষ্ণই যোগমায়ারে হমাদেছিলার। রাসলীলাতে দশদণ্ডতে নিশীথে ভগবান শ্রীকৃষ্ণই হমাইলতা যোগমায়ারে। ভগবানপি তাং রাত্রিশরদৈঃ উৎফুল্লমল্লিকাং বীক্ষ্য গন্তুং মনশ্চক্রে যোগমায়া সমাবৃতঃ। আমি কৃষ্ণ ভক্ত, আমি মহামায়ার ভক্ত নাগই, আমি যোগমায়ার ভক্ত, কারণ কৃষ্ণ ও যোগমায়ারে হমাদেছে। যোগমায়ারে হমা দিলে গীতাহানাত মাতেরতাই দৈব প্রকৃতি, আসুরি প্রকৃতি দুহান। রামচন্দ্রই দুর্গা পূজা বই তা লাকাটি লাগানির কা। রামচন্দ্র দুর্গা পূজাহান এরে দুর্গা পূজাহান, লাকাটি লাগানি দুর্গা পূজাহান। রামচন্দ্র দুর্গা পূজা বইলতা রাবণরে যুদ্ধে জয় করানির কা। কৃষ্ণই যোগমায়া হমা দিলতা ব্রজগোপীর লগে নাচানির কা। অতএব আজিকার নাম এহানাত, আজিকার যে আমার আলোচনাহান যেহান করিয়া যারগা এহানাত, আমার কাত্যায়নী ব্রত করেছে ব্রজগোপী, যোগমায়ার সেবা করেছে আমার ভগবান শ্রীকৃষ্ণ। ঔ পথ উগর পথিক ইলতাই আজিকার আমার অজা গিরক। কারণ ঔ পথ উগদে নাম লইয়া, ঔ পথ উগদে দীক্ষা লইয়া, আমার কুনর বাবক আগ অইয়া, নাম বাবক আগ অইয়া, সমাজর মাঝে গীতা ভাগবত প্রচার করিয়া, একাদশী করিয়া, পরম ভক্তগ অইয়া মরেসে গিরক উগ। আজিকার দিনে যোগমায়া কাত্যায়নী ছাড়া তা অন্য কোনো ভজন না করের, কারণ তার ভজন উহানে, উহানেই মাতেরহান। আজিকার মণ্ডলী এগত সেই যোগমায়া কাত্যায়নী গ মাধবেন্দ্র পুরী পশ্চিম দিকর ভালুয়ার থাইয়া আমি যেবাকা সংকীর্তন আরো করিয়ার উবাকা নিত্যানন্দ প্রভু, মাধবেন্দ্র পুরী, অদ্বৈত ঠাকুর, ঈশ্বরপুরীর মাধ্যমে শঙ্খধ্বনি লীলা মিহান করিয়ার। বুলে শান্ত বৈষ্ণব গিরি গিথানি, আজি মহাপ্রভু যেবাকা বাপকর সম্বৎসরি লমকরল, গিরি গিথানি, মি লমন কাউরাত গেলুগা। সম্বৎসরিহান লমকরিয়া, এবাকা করিল কামহানতে কুংহান, তানু সময় চিনিয়া, দিন আহান লেপ করিয়া গয়ার পিণ্ড দিতাইগা। গিরি গিথানি, অনেকগই মাততারাতা হে, বৃন্দাবনে পিণ্ড দিলেও ইয়া করের, নবদ্বীপেও ইয়া দিলেও ইয়া করের, কিন্তু মহাপ্রভু পিণ্ড দেসেগাতা গয়া। গয়া সুতরাং পিণ্ড না দিলেগা, বাকিতা পরিক্রমা না করলে আমার পিতৃলোকর কর্ম এতা না লমর, কারণ মহাপ্রভু যেহান দেহাসে উহানলো আমি চলতাং নাই। উহানলো পিণ্ড দেনাহান, গয়াত দেনা লাগে পিণ্ড। কারণ মহাপ্রভু পিণ্ড দিয়া গয়া শুরু করেসিল উসাদে। আজিকা মিতা বৈষ্ণব এগর এ নাম এহানাত, গীতা পাঠ এহানাত, যাহাতে তার চতুর্বিধ সংস্কার লমইলান্তে পরবর্তী বৃন্দাবন ধামে গয়া পিণ্ড আদি দিয়া তার নিত্যকর্ম হাব্বি লমকরিয়া নবদ্বীপ ধামে গিয়া সাধু বাবার মন্দিরে গিয়া সাধু বাবারে হমা দিয়া গঙ্গায় স্নান করিয়া বৃন্দাবনে গিয়া রাধাকুণ্ড, শ্যামকুণ্ড, গিরিগোবর্ধন, নিধুবন, জাবট, বর্ষানা, নন্দালয়, চরণ পাহাড়, বংশীবট এতা হাবি পরিক্রমা করিয়া যেসাদে সমাজে থাইতে কুনর বাবকগ অইয়া প্রভুর নাম এহানাত কাদেসিল উসাদে রাধারানীর আশ্রিত অষ্টসখীর সখী আগর অনুগত অইয়া রাধা কৃষ্ণর যুগল সেবাতে রাসলীলাত দাসীগ অইয়া থাকগা বুলিয়া হাবিহানে হরিধ্বনি করানি কাছাদে। নিরন্তরে নরে ডাক বলো হরি। আটটা পিনা কলম করে পাঠে লাইনা হলো এলম কত। লমিল্লাই। গঙ্গা গীতা চ সাবিত্রী সীতা সত্য পতিব্রতা ব্রহ্মবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগুণ অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তিনাশিনী বেদত্রয়ী পরানন্দা। হরি বল। হ্যাঁ? ফটো আহান তুলি।